안녕하세요. 축하사절단입니다. 7월 23일 마마무 화사 생일을 진심으로 축하합니다. 축하사절단 생일 축하 노래 들으시고 즐겁고 행복한 생일 날 주세요. 전세계 많은 팬분들과 함께 생일을 축하하고 싶어서 영어 버전, 중국어 버전 같이 노래하도록 하겠습니다. 생일 축하해요 생일 축하해요 화사의 생일을 정말 축하해요 from the bottom of my heart from the bottom of my heart 7월 23일 마마무 화사 생일을 다시 한 번 더 축하드립니다. 오늘도 행복하고 즐거운 생일 날 되세요. 그리고 팬 여러분도 즐겁고 행복한 하루 보내세요. 지금까지 축하사절단이었습니다. 마마무 화사 생일 축하합니다. 감사합니다.